환절기만 되면 찾아오는 잔기침, 끈적한 가래, 목 통증으로 괴로우신가요? 이럴 땐 인삼보다 낫다는 가을 무가 기관지를 살리는 최고의 천연 보약입니다. 무는 소화 능력도 탁월하지만 호흡기 건강에도 필수입니다. 무의 특유의 매운맛 시니그린이라는 성분은 기관지 점막을 튼튼하게 보호하고 강화하여 감기나 염증으로부터 목을 지켜주는 방패 역할을 합니다. 시니그린의 또 다른 능력은 기관지에 끈적하게 달라붙은 가래를 묽게 만들어서 몸 밖으로 쉽게 배출되도록 돕습니다. 기침, 가래, 목 통증과 염증을 다스리는 최고의 천연약인 무는 생으로 드시거나 배나 꿀과 함께 차로 만들면 효과가 극대화됩니다. 무는 껍질에 비타민C가 풍부하니 껍질째 깨끗이 씻어 드세요. 오늘부터 천연보약 가을무로 기관지 건강 튼튼하게 챙기세요. 구독과 좋아요는 힘이 됩니다.